มาเบิ่งการจัดกิจกรรมที่อุบลราชธานีกันแน่นะคะ โดยเฉพาะเรื่องของโรคมะเร็งค่ะ คุณผู้ชมคะ โดยทางโรงพยาบาลมะเร็งอุบลราชธานี กรมการแพทย์ มีการจัดงานรอบรู้มะเร็งกับ UBCH นะคะ ครั้งที่ 32 มีนาคม เดือนแห่งการรณรงค์ต้านมะเร็งลำไส้ใหญ่และกะไส้ตรงค่ะ ที่หอประชุมเทศบาลตำบลขามใหญ่ อำเภอเมือง จังหวัดอุบลราชธานี มีการจัดงาน นั่นก็คือ รอบรู้มะเร็งกับ UBCH นะคะ ครั้งที่ 32 มีนาคม เดือนแห่งการรณรงค์ต้านภัยมะเร็งลำไส้ใหญ่และกะไส้ตรง โดยมีนายแพทย์สิทธิชัย อาชายินดี ผู้อำนวยการโรงพยาบาลมะเร็งอุบลราชธานี กรมการแพทย์ ร่วมกับนางอาภาเพ็ญ ธรรมนุ รักษาการรองผู้อำนวยการ นางสาวกัญญาพัฒน์ วีรพันธ์ นายกเทศมนตรีตำบลขามใหญ่ ผู้บริหารเครือข่ายเขตสุขภาพที่ 10 แพทย์ พยาบาล และกะภาคส่วนที่เกี่ยวข้อง ภาคการศึกษา อาสาสมัครสาธารณสุขประจำหมู่บ้าน หรือว่า อสม. และกะประชาชนเข้าร่วมงาน ภายในงานก็มีกิจกรรมการถ่ายทอดความรู้ รณรงค์ต้านมะเร็งลำไส้ใหญ่และกะไส้ตรง และกะบูธนิทรรศการให้ความรู้ ตรวจคัดกรอง ให้บริการด้านสุขภาพ ป้องกันโรคมะเร็งชนิดต่างๆ ซึ่งงานนี้ทางโรงพยาบาลมะเร็งอุบลราชธานี กรมการแพทย์ ร่วมกับเทศบาลตำบลขามใหญ่ และกะเครือข่ายศูนย์วิชาการในเขตสุขภาพที่ 10 ร่วมกันจัดขึ้นภายใต้โครงการประชาสัมพันธ์ถ่ายทอดองค์ความรู้ด้านโรคมะเร็งประจำปีงบประมาณ 2569 เพื่อส่งเสริมให้ผู้ที่เข้าร่วมงาน ได้มีความรู้ความเข้าใจ และกะส่งเสริมการตรวจหา ป้องกัน และกะรักษาในระยะเริ่มต้น เพื่อลดอัตราการตายต่อไปในอนาคต ทั้งยังเป็นการสร้างองค์ความรู้ด้านสุขภาพ ร่วมกันตระหนักถึงพิษภัย และกะใส่ใจความเสี่ยง เพื่อป้องกันการที่จะเกิดมะเร็งลำไส้ใหญ่ และกะไส้ตรง ยกระดับการรอบรู้ด้านสุขภาพ เพิ่มโอกาสการเข้าถึงบริการคัดกรองมะเร็งในประชาชนกลุ่มเสี่ยง สร้างพลังความร่วมมือทุกภาคส่วน ในการขับเคลื่อนการแก้ไขปัญหาด้านสาธารณสุขอย่างเป็นระบบนั่นเองนะคะ ซึ่งก็มีเสียงสัมภาษณ์ของทางผู้อำนวยการโรงพยาบาลมะเร็งอุบลราชธานี นายแพทย์สิทธิชัย อาชายินดี และก็เสียงสัมภาษณ์ของผู้อำนวยการกองสาธารณสุขและก็สิ่งแวดล้อม เทศบาลตำบลขามใหญ่ คุณจตุรพงษ์ พรหมแก้วนั่นเอง ไปฟังเสียงของทั้งสองท่านค่ะ มะเร็งลำไส้ใหญ่และไส้ตรงเนี่ย เราพบว่าอุบัติการณ์เนี่ยเยอะขึ้นเรื่อยๆ แล้วเจอในคนที่อายุน้อยลงนะครับนะ เพราะการเจอเนี่ยเราสามารถตรวจได้ในระยะแรก สามารถที่จะดีเทคหรือวินิจฉัยได้ในระยะเริ่มแรก ขอให้เพียงแต่เราใส่ใจ แล้วก็ปรับพฤติกรรมในเรื่องของอาหารนะครับ อย่ากินพวกเนื้อเยอะเกินไป ไม่ยอมกินผัก กินพวกไขมันสูง พวกน้ำตาลสูง อะไรอย่างเงี้ยนะครับนะ ก็จะทำให้มีโอกาสเสี่ยงต่อการเป็นโรคมะเร็งลำไส้ใหญ่ พวกแอลกอฮอล์ บุหรี่ การไม่ออกกำลังกาย หรือภาวะอ้วนลงพุงนะครับ พวกนี้ก็เป็นปัจจัยที่เราปรับได้ ก็ไม่ต้องกังวลครับ สามารถรักษาได้ครับ โรคมะเร็ง โดยเฉพาะมะเร็งลำไส้ใหญ่ ถือว่าเป็นปัญหาของเทศบาลตำบลขามใหญ่นะครับ มีผู้ป่วยเพิ่มขึ้นเรื่อยๆ ทุกปีนะครับ ผู้ที่เข้าผ่านการอบรมในวันนี้ประกอบด้วย อสม. จำนวน 100 คนนะครับ จะถ่ายทอดองค์กรโครงความรู้ที่ได้รับไปให้ อสม. หรือประชาชนในพื้นที่ที่รับผิดชอบ และมีการขยายผลโดยใช้งบกองทุน สปสช. ในการดำเนินงานต่อไป